ายามใดเพิ่นก็มาโยนเหรียญให้ป้าเดือนซุเทื่อซุเทื่อ ขอบคุณหลายๆ ให้มีตั้งแต่ความสุขความเจริญ ให้เฮงๆ ปังๆ รวยๆ ซุคนเด้อพี่น้องเอ้ย สิตอบบุญแทนคุณพี่น้องได้จั่งใดก็ได้ตั้งแต่คำขอบคุณนั่นล่ะ ก็กับสิเฮ็ดคลิปให้พี่น้องเบิ่ง อันใดบ่ดีบ่งามก็ขอโทษขออภัยเด้อพี่น้อง กราบงามๆ อยู่อ้อมอกอ้อมใจพี่ใจน้อง ขอบคุณหลายๆ อันนี้ก็มาอยู่บ้านเอื้ออาทร เดี๋ยวจั่งค่อยสิกลับมื้อนี้ล่ะพี่น้อง เดี๋ยวก็สิไปไล่ทางพุ้นล่ะ ทางกรุงเทพฯ ให้พี่น้องเฮาเห็นน่ะ ป้าเดือนก็สิเข้าไปทำงานคือเก่า เพราะว่าป้าเดือนอยู่หลังกระทรวงการคลังเนาะพี่น้องเนาะ ทำงานเป็นแม่บ้านเขาอยู่หลังกระทรวงการคลัง อยู่หลังกระทรวงการคลัง ป้าเดือนอยู่ใกล้กรมธนารักษ์พี่น้อง ใกล้กรมธนารักษ์ ใกล้กระทรวงการคลัง ใกล้กระทรวงทรัพยากร ใกล้กระทรวงกรมประชาสัมพันธ์ ป้าเดือนอยู่เขตนั่นล่ะ ป้าเดือนอยู่เลาะๆ อ้อมแอ้มนั่นล่ะ ป้าเดือนก็ย่างไป 14 ล้านดวงใจ ขอบคุณหลายๆ เด้อพี่น้อง มื้อนั้นป้าเดือนก็ย่างไปซื้อเหรียญเขาก็ไปหั่นน่ะ ไปกรมประชาสัมพันธ์ ป้าเดือนก็ไปไลฟ์สดอยู่หั่นอยู่ ไปเฮ็ดคลิปอยู่หั่นอยู่พี่น้อง ให้ป้าเดือนไปนั่งอยู่หั่นน่ะ มีแต่พวกเศรษฐีมีเงินไปซื้อ มีแต่ป้าเดือนผู้เดียวล่ะนั่ง บ่มีเงินหลาย เขาเจ้าแซวป้าเดือนอยู่ว่า โอ้ย ว่าซั่นว่า ทางเจ้าหน้าที่แซวป้าเดือนเล่นว่า เนี่ย VIP นะ ว่าซั่นว่า ไม่ต้องคอยได้ไวกว่าเพื่อน ว่าซั่น ผู้ลางคนมานั่งถ่าจนบ่แฮง ว่าซั่น เขาว่า ป้าเดือนเลยว่า โอ้ย น้ำน้อยหอยไต่ก็จั่งซี้ล่ะ ป้าเดือนว่า แล้วเขาก็ทำท่านับเงินป้าเดือน เป็นคือจั่งเงินหลายๆ ป้าเดือนเลยคิดอยากหัวอยู่ เจ้าหน้าที่แซวป้าเดือน เพราะว่าป้าเดือนไปซื้อน้อยกว่าเขาเด้ ซื้อบ่นั่น ซื้อเทื่อละน้อยๆ ไปซื้ออยู่สองเทื่อพี่น้อง ตอนนั้นเขาเจ้าว่าเหรียญขัดเงาเหลืออยู่แปดเหรียญ เอาเบิดบ่ ว่าซั่น ป้าเดือนก็มีเงินอยู่ดอก เพราะว่าป้าเดือนจ่งไว้ให้ค่าบ้านเขา ป้าเดือนก็เลยว่าเอาเท่านี้ล่ะ คันสิเอาเบิดก็ย้านบ่มีเงินให้ค่าบ้านเขาเนาะพี่น้อง เพราะว่าเขาบ่ทันหักค่าบ้านมื้อนั้น คันสิมาเอาเหรียญเบิดเทิงแปดเหรียญ ป้าเดือนก็ย้านบ่มีเงินหักค่าบ้าน เพราะว่าบัญชีป้าเดือนสิจ่งไว้ให้ค่าบ้านเขา เขาหักค่าบ้านเอื้ออาทร ป้าเดือนก็เลยเอาแค่นั้นล่ะ เลยว่าเหลือนั้นก็ไว้ผู้เขาเจ้ามีเงินเอาซะ เอาแค่สี่เหรียญหนึ่งดอก เพราะงวดก่อนก็ได้มาสองเหรียญแล้ว ก็ได้ได้หกเหรียญพี่น้อง หวัดดีค่ะ 16 ล้านดวงใจ ขอบคุณหลายๆ เด้อพี่น้อง ป้าเดือนก็เลยว่าจั่งซี้ล่ะ ป้าเดือนก็เลยเอาเท่านั้นล่ะพี่น้อง เอาเท่ากำลังทรัพย์เฮามีเนาะ เพราะว่าป้าเดือนก็บ่มีเงินหลาย เทิงหักใช้หนี้เจ้านายนำ เบิกเขาล่วงหน้า หักใช้หนี้เขานำเนาะพี่น้องเนาะ นี่ล่ะเดือนนี้ เพราะว่าป้าเดือนใช้จ่ายหลาย เทิงมาหั่นมานี่ เทิงส่งให้แม่ เทิงส่งค่านมหลานนำ เลี้ยงหลาน จ้างเขาเลี้ยงหลาน หวัดดีค่ะ 14 ล้านดวงใจ 10 ล้านดวงใจ 16 ล้านดวงใจ ขอบคุณหลายๆ เด้อพี่น้อง ขอบคุณหลายๆ เด้อ มาเป็นกำลังแรงใจให้ ขอบคุณหลายๆ เอาแบงก์มาให้พี่น้องเฮาเบิ่ง เบิ่งข้างหน้า เป็นพระบรมฉายาลักษณ์รัชกาลที่ 9 สวยงามพี่น้อง สวยงาม สวยงาม อันนี้ข้างหลัง พระที่นั่งอนันตสมาคม อันนี้พระที่นั่งอนันตสมาคมเนาะ อันนี้ก็เหรียญธรรมดาเฮานี่ล่ะพี่น้องนี่ แต่ก่อนเฮาใช้เหรียญแบบนี้ล่ะ ใช้เหรียญแบบนี้น่ะ อันนี้เป็น อันนี้ของแท้เด้พี่น้อง บ่แม่นของปลอมเลยนี่ ของแท้ เก็บไว้แต่โดนๆ พุ้น อันนี้ก็คือกัน ของป้าเดือนหลายอยู่ ป้าเดือนเก็บไว้หลายอยู่พี่น้อง อันนี้ป้าเดือนมารีวิวอยู่บ้านลพบุรี อยู่ลพบุรี ป้าเดือนก็เก็บไว้ ป้าเดือนเลยเอาลงมารีวิวให้พี่น้องเฮาเบิ่ง ไปอยู่กรุงเทพฯ ก็ไปรีวิวอยู่กรุงเทพฯ ล่ะให้เบิ่ง เพราะว่าป้าเดือนมี ป้าเดือนเก็บไว้อยู่พุ้นก็มีอยู่ส่วนหนึ่งเนาะพี่น้องเนาะ มาพี้ป้าเดือนก็มาเก็บไว้คือกัน เพราะว่าป้าเดือนเอาไว้พี้ ผู้ลางคนก็ให้ป้าเดือนมาซื่อๆ ก็มี ผู้เจ้าใหญ่นายโตเพิ่นก็ให้ป้าเดือนมาซื่อก็มีพี่น้อง เพิ่นมีหลาย เพิ่นเห็นป้าเดือนมัก เพิ่นก็ว่าให้ไว้เป็นที่ระลึกเด้อ เพิ่นก็ว่าจั่งซี้ เพิ่นก็ให้ป้าเดือนมาอยู่หลายคนที่ให้ป้าเดือนมา เพราะว่าป้าเดือนก็รู้จักเขาเจ้าหลายคนเนาะ เพิ่นให้ป้าเดือนมาอยู่ ตั้งแต่เหรียญนั่นต่างประเทศคือกันน่ะ เพิ่นก็ให้มา บางคนก็ให้ป้าเดือนมาซื่อๆ ก็มี ลูกหลานก็ไปอยู่ต่างประเทศก็ให้ป้าเดือนมา ขอบคุณ 12 ล้านดวงใจเด้อ 10 ล้านดวงใจ ขอบคุณหลายๆ เด้อพี่น้องเด้อ ให้มีแต่ความสุขความเจริญ ทุกข์อย่าพานมารอย่าต้อง เจอแต่สิ่งดีๆ เข้ามาในชีวิต